我叫章鱼，自小食百家饭大的细路女。我实在记不起我细个嗰时嘅样子，想起嗰时嗰啲影子仲一直在我脑入面。那年夏天，我无端端咁遇见咗呢个人，我的生活亦都无端端咁开始改变。你唔系中意咗佢？我乱讲啊！一个靓妹仔老想都未生，你今次赖？好核突啊！我以后都唔食花嘅。同佢玩啦、啊！我考到啦！啊！叉烧包，蛋散。叉烧包。虾饺。虾饺。烧卖，收皮；糯米鸡，虾饺；虾我收皮，虾我收皮；鱼蛋，鱼蛋；粉肠，粉肠。章鱼细嗰时漏口我都知道，佢而家同细个嗰时唔同晒噶啦。佢之所以会咁，都系因为你。我变咗咩？系我哋一齐发生嘅故事改变咗我。